సామెతల గ్రంథము ఇరవై ఆరవ అధ్యాయము ఎండకాలమునకు మంచు గిట్టదు కోతకాలమునకు వర్షము గిట్టదు అటువలే బుద్ధిహీనునికి ఘనత గిట్టదు రెక్కలు కొట్టుకొనిచ్చు తారాడుచున్న పిచ్చుకయూ దాటుచుండు వాణికోవలయూ దిగకుండునట్లు హేతువులేని శాపము తగులకు పోవును గుర్రమునకు చబుకు గాడిదకు కళ్ళెము మూర్ఖుల వీపునకు బెత్తము వాని మూడత చొప్పున మూర్ఖునికి ప్రత్యుత్తరమియకుము ఇచ్చిన ఎడల నీవును వాని పోలియుందువు వాని మూడత చొప్పున మూర్ఖునికి ప్రత్యుత్తరమిమ్ము అలాగు చేయని ఎడల వాడు తన దృష్టికి తాను జ్ఞానిననుకొను మూర్ఖుని చేత వర్తమానము పంపువాడు కాళ్ళు తెగగొట్టుకొని విషము త్రాగిన వానితో సమానుడు కుంటివాని కాళ్ళు పట్టులేకయున్నట్లు మూర్ఖుల నోట సామెత పాటిలేకుండును లేకుండును బుద్ధిహేను గనపరుచువాడు వడిసెలలోని రాయి కదలకుండా కట్టువానితో సమానుడు మూర్ఖుల నోట సామెత మత్తును గొనువాని చేతిలో ముళ్ళుగుచ్చుకొన్నట్లుండును అధికముగా నొందినవాడు సమస్తము చేయవచ్చును మూర్ఖుని వలన కలుగు లాభము నిలువదు కూలీకి వాని పిలిచిన వాడును చెడిపోవును తన మూడతను మరలా కనుపరుచు మూర్ఖుడు దానికి తిరుగు కుక్కతో సమానుడు తన దృష్టికి జ్ఞానిననుకొను వాని చూచితివా వాని గుణపరుచుట కంటే మూర్ఖుని గుణపరుచుట సులువు సోమరి దారిలో సింహమున్నదనును వీధిలో సింహమున్నదనును ఉతక మీద తలుపు తిరుగును తన పడక మీద సోమరి తిరుగును సోమరి పాత్రలో తన చెయ్యి ముంచును నోటి యొద్దకు దాన్ని తిరిగి ఎత్తుట కష్టమనుకొను హేతువులు చూపగల ఏడుగురి కంటే సోమరి తన దృష్టికి తానే జ్ఞానిననుకొను తనకు పట్టని జగడమును బట్టి రేగువాడు దాటిపోవుచున్న కుక్క చెవులు పట్టుకొను వానితో సమానుడు తెగులు అమ్ములు కొరవులు విసురు వెర్రివాడు తన పొరుగువాన్ని మోసపుచ్చి నేను నవ్వులాటకు చేసి తినని పలుకువానితో సమానుడు కట్టెలు లేని ఎడల అగ్ని ఆరిపోవును కొండెగాడు లేని ఎడల జగడము చల్లారును వేడి బూడిదకు బొగ్గులు అగ్నికి కట్టెలు కలహమునకు పుట్టించుటకు కలహప్రియుడు కొండెగాని మాటలు రుచిగల పదార్థముల వంటివి అవి లోకడుపులోనికి దిగిపోవును చెడు హృదయమును ప్రేమగల మాటలాడు పెదవులను కలిగి ఉండుట మంటి పెంకు మీది వెండి పూతతో సమానము పగవాడు పెదవులతో మాయలు చేసి అంతరంగములో కపటము దాచుకొను వాడు దయగా మాటలాడినప్పుడు వాని మాట నమ్మకము వాని హృదయములో ఏడు హేయ విషయములు కలవు వాడు తన ద్వేషమును వేషము చేత దాచుకొను సమాజములో వాని చెడుతనము బయలుపరచబడును గుంటను త్రవ్వువాడే దానిలో పడును రాతిని పొర్లించువాని మీదికి అది తిరిగివచ్చును అబద్ధములాడువాడు తాను నలుగగొట్టిన వారిని ద్వేషించును ఇచ్చకపు మాటలాడు నోరు నష్టము కలుగజేయును సామెతల గ్రంథము ఇరవై ఏడవ అధ్యాయము రేపటి దినమును గూర్చి అతిశయపడకుము ఏ దినమును ఏది సంభవించినో అది నీకు తెలియదు నీ నోరు కాదు అన్యుడే నీ పెదవులు కాదు పరులే నిన్ను పొగడదగును రాయి బరువు ఇసుక భారము మూడుని కోపము ఆ రెంటి కంటే బరువు క్రోధము క్రూరమైనది కోపము వరదవలే పొర్లున్నది రోషము ఎదుట ఎవడు నిలవగలడు లోపల ప్రేమించుట కంటే బహిరంగముగా గద్దించుట మేలు మేలును కోరి స్నేహితుడు గాయములు చేయును పగవాడు లెక్కలేని ముద్దులు పెట్టును కడుపు నిండినవాడు తేనె పట్టునైనను ఆకలి ఆకలిగొనినవానికి చేదు వస్తువైనను తీయగానుండును తన ఇల్లు విడిచి తిరుగువాడు గూడు విడిచి తిరుగు పక్షితో సమానుడు తైలమును అత్తరును హృదయమును సంతోషపరుచునట్లు చెలికాని హృదయములో నుండి వచ్చు మధురమైన మాటలు హృదయమును సంతోషపరచును నీ స్నేహితునైనను నీ తండ్రి స్నేహితునైనను విడిచిపెట్టకుము నీకు ఆపద కలిగిన దినమందు నీ సహోదరుని ఇంటికి వెళ్లకుము దూరంలోనున్న సహోదరుని కంటే దగ్గరనున్న పొరుగువాడు వాసి నా కుమారుడ జ్ఞానమును సంపాదించి నా హృదయమును సంతోషపరచుము అప్పుడు నన్ను వారితో నేను ధైర్యముగా మాటలాడుదును బుద్ధిమంతుడు అపాయము వచ్చుట చూచి దాగును జ్ఞానము లేనివారు యోచింపక ఆపదలో పడుదురు ఎదుటివాని కొరకు పూటబడిన వాని వస్త్రము పుచ్చుకొనుము పరుల కొరకు పూటబడిన వాని వలన కుదువ పెట్టించుము వేకువనే లేచి గొప్ప శబ్దముతో తన స్నేహితుణ్ణి దీవించువాని దీవెన వానికి శాపముగా ఎంచబడును దినమున ఎడతెగక కారు నీళ్లును గయ్యాలి అయిన భార్యయు సమానము దానిని ఆపజూచువాడు గాలిని ఆపజూచువానితోనూ తన కుడిచేత నూనె పట్టుకుని వానితోనూ సమానుడు ఇనుము చేత ఇనుము పదునగును అట్లు ఒకడు తన చెలికానికి వివేకము పుట్టించును అంజూరపు చెట్టును పెంచువాడు దాని ఫలము తినును తన యజమాను మన్నించువాడు ఘనతనందును నీటిలో ముఖమునకు ముఖము కనబడునట్లు ఒకని మనస్సునకు మరి ఒకని మనస్సు కనబడును పాతాలమునకును కూపమునకును తృప్తి కానేరదు ఆలాగున నరుల దృష్టి తృప్తి కానేరదు మూసచేత వెండిని కొలిమి చేత బంగారును తాను పొందిన కీర్తి చేత నరుణ్ణి పరిశోధింపవచ్చును మూడు రోటిలోని గోధుమలలో వేసి రోకట దంచినను వాని మూడత వాని వదిలిపోదు నీ పశువుల స్థితి జాగ్రత్తగా తెలుసుకొనుము నీ మందలయందు మనస్సు ఉంచుము ధనము శాశ్వతము కాదు కిరీటము తరతరములు ఉండునా ఎండిన గడ్డి వామి వేయబడును పచ్చిక కనబడుచున్నది కొండగడ్డి ఏరబడి ఉన్నది నీ వస్త్రముల కొరకు గొర్రెపిల్లలున్నవి ఒక చేని క్రయధనమునకు పొట్టేళ్లు సరిపోవును నీ ఆహారమునకు నీ ఇంటివారి ఆహారమునకు నీ పనికత్తెల జీవనమునకు మేకపాలు సమృద్ధి అగును సామెతల గ్రంథము ఇరవై ఎనిమిదవ అధ్యాయము ఎవడునూ తరమకుండానే దుష్టుడు పారిపోవును నీతిమంతులు సింహము వలె ధైర్యముగా నుందురు దేశస్థుల దోషము వలన దాని అధికారులు అనేకులగుదురు బుద్ధి జ్ఞానములు గలవారి చేత దాని అధికారము స్థిరపరచబడును బీదలను బాధించు దరిద్రుడు ఆహార వస్తువులను ఉండనీయక కొట్టుకొని పోవు వానతో సమానుడు ధర్మశాస్త్రమును త్రోసివేయు వారు దుష్టులను పొగుడుచుందురు ధర్మశాస్త్రమును అనుసరించువారు వారితో పోరాడుదురు దుష్టులు న్యాయమెట్టిదైనది గ్రహింపరు యేహోవాను ఆశ్రయించువారు సమస్తమును గ్రహించుదురు వంచకుడై ధనము సంపాదించిన వాని కంటే యథార్థముగా ప్రవర్తించు దరిద్రుడు వాసి ఉపదేశమును అంగీకరించు కుమారుడు బుద్ధిగలవాడు తుంటరుల సహవాసము చేయువాడు తన తండ్రికి అపకీర్తి తెచ్చును వడ్డీ చేతను దుర్లాభము చేతను ఆస్తి పెంచుకొనువాడు దరిద్రులను వాని కొరకు దాన్ని కూడబెట్టును ధర్మశాస్త్రము వినబడకుండా చెవిని తొలగించుకొను వాని ప్రార్థన హేయము యథార్థవంతులను దుర్మార్గమందు చొప్పించువాడు తాను త్రవ్విన గోతిలో తానే పడును యదార్థవంతులు మేలైన దానిని స్వతంత్రించుకొందురు ఐశ్వర్యవంతుడు తన దృష్టికి తానే జ్ఞాని వివేకము గల దరిద్రుడు వాణిని పరిశోధించును నీతిమంతులకు జయము కలుగుట మహాఘనతకు కారణము దుష్టులు గొప్పవారగునప్పుడు జనులు దాగియుందురు అతిక్రమములను దాచిపెట్టువాడు వర్ధిల్లడు వాటిని ఒప్పుకొని విడిచిపెట్టువాడు కనికరము పొందును నిత్యము భయము కలిగి ప్రవర్తించువాడు ధన్యుడు హృదయమును కఠినపరుచుకును కీడులో పడును బొబ్బరించ సింహమును తిరుగులాడు ఎలుగుబంటియు దరిద్రులైన జనుల నేలు దుష్టుడును సమానములు వివేకము లేనివాడవై జనులను అధికముగా బాధపెట్టు అధికారి దుర్లాభమును ద్వేషించువాడు దీర్ఘాయుష్మంతుడగును ప్రాణము తీసి దోషము కట్టుకొనినవాడు గోతికి పరిగెత్తుచున్నాడు అట్టి వానిని ఆపకూడదు యథార్థముగా ప్రవర్తించువాడు రక్షింపబడును మూర్ఖ ప్రవర్తన గలవాడు హఠాత్తుగా పడిపోవును తన పొలము సేధ్యము చేసుకును వానికి కడుపు నిండా అన్నము దొరుకును వ్యర్థమైన వాటిని అనుసరించు వారికి కలుగు పేదరికము ఇంతంత కాదు నమ్మకమైన వానికి దీవెనలు మెండుగా కలుగును ధనవంతుడగుటకు ఆతురపడువాడు శిక్షనొందకపోడు పక్షపాతము చూపుట మంచిది కాదు రొట్టెముక్క కొరకు ఒకడు దోషము చేయును చెడు దృష్టి గలవాడు ఆస్తి సంపాదింప ఆతురపడును తనకు దరిద్రత వచ్చునని వానికి తెలియదు నాలకతో ఇచ్చకములాడు వానికంటే నరులను గద్దించివాడు తుదకు ఎక్కువ దయపొందును తన తల్లిదండ్రుల సొమ్ము దోచుకొని అది ద్రోహము కాదనుకొనువాడు నశింపజేయువానికి జతగాడు పేరాస గలవాడు కలహమును రేపును యహోవయెందు నమ్మకముంచువాడు వర్ధిల్లును తన మనస్సును నమ్ముకొనువాడు బుద్ధిహీనుడు జ్ఞానముగా ప్రవర్తించువాడు తప్పించుకొను బీదలకిచ్చువానికి లేమి కలుగదు కన్నులు మూసుకొనువానికి బహుశాపములు కలుగును దుష్టులు గొప్పవారగునప్పుడు జనులు దాగుకొందురు వారు నశించినప్పుడు నీతిమంతులు ఎక్కువగుదురు సామెతల గ్రంథము ఇరవై తొమ్మిదవ అధ్యాయము ఎన్నిసార్లు గద్దించినను లోబడనివాడు మరి తిరుగు లేకుండా హఠాత్తుగా నాశనమగును నీతిమంతులు ప్రబలినప్పుడు ప్రజలు సంతోషింతురు దుష్టుడు ఏలునప్పుడు ప్రజలు నిట్టూర్పులు పెడుతురు జ్ఞానమును ప్రేమించువాడు తన తండ్రిని సంతోషపరచును వేష్యలతో సాంగత్యము చేయువాడు అతని ఆస్తిని పాడుచేయును న్యాయం జరిగించట వలన రాజు దేశమునకు క్షేమము కలుగజేయును లంచములు పుచ్చుకునివాడు దేశమును పాడుచేయును తన పొరుగువానితో ఇచ్చకములాడువాడు వాణ్ణి పట్టుకొనుటకు వలవేయువాడు దుష్టుని మార్గమున బోనులు ఉంచబడును నీతిమంతుడు సంతోషగానములు చేయును నీతిమంతుడు బీదల కొరకు న్యాయము విచారించును దుష్టుడు జ్ఞానము వివేచింపడు అపహాసకులు పట్టణము చేయుదురు జ్ఞానులు కోపము చల్లార్చెదరు జ్ఞాని మూడినితో వాదించినప్పుడు వాడు ఊరకుండక రేగుచుండును నరహంతకులు నిర్దోషులను ద్వేషించుదురు అట్టివారు యదార్థవంతుల ప్రాణము తీయజూతురు బుద్ధిహీనుడు తన కోపమంతా కనుపరచును జ్ఞానము గలవాడు కోపము అనుచుకుని దానిని చూపకుండును అబద్ధముల నాలకించు రాజునకు ఉద్యోగస్తులందరూ దుష్టులుగా నుందురు బీదలును వడ్డీకిచ్చువారును కలుసుకుందురు ఉభయలకు వెలుగునిచ్చువాడు ఎహోవాయే ఏ రాజు దరిద్రులకు సత్యముగా న్యాయము తీర్చునో ఆ రాజు సింహాసనము నిత్యముగా స్థిరపరచబడును బెత్తమును గద్దింపును జ్ఞానము కలగజేయును అదుపు లేని బాలుడు తన తల్లికి అవమానము తెచ్చును దుష్టులు ప్రబలినప్పుడు చెడుతనము ప్రబలును వారు పడిపోవుటను నీతిమంతులు కన్నులారా చూచెదరు నీ కుమారుణ్ణి శిక్షించిన ఎడల అతడు నిన్ను సంతోషపరుచును నీ మనస్సుకు ఆనందము కలుగజేయును దేవోక్తి లేని ఎడల జనులు కట్టులేక తిరుగుదురు ధర్మశాస్త్రమును అనుసరించువాడు ధన్యుడు దాసుడు వాగ్దండన చేత గుణపడడు తాత్పర్యము తెలుసుకొన్నను వాడు లోబడడు ఆతురపడి మాటలాను మాటలానువాణ్ణి చూచితివా వానికంటే మూర్ఖుడు సులువుగా గుణపడును ఒకడు తన దాసుని చిన్నప్పటి నుండి పెంచి నేడల తుదిని వాడు కుమారుడుగా ఎంచబడును కోపిష్ఠుడు కలహము రేపును ముంగోపి అధికమైన దుష్క్రియలు చేయును ఎవని గర్వము వాని తగ్గించును వినయమనస్కుడు ఘనతనుందును దొంగతో పాలు తనకు తానే పగవాడు అట్టివాడు ఒట్టుపెట్టినను సంగతి చెప్పడు భయపడుట వలన మనుష్యులకు ఉరివచ్చును యహోవయందు నమ్మిక ఉంచువాడు సురక్షితముగా నుండును అనేకులు ఏలువాని దయ కోరుచుందురు మనుష్యులను తీర్పు తీర్చుట యహోవా వశము దుర్మార్గుడు నీతిమంతులకు హేయుడు యథార్థవర్తనుడు భక్తిహీనునికి హేయుడు సామితల గ్రంథము ముప్పైవ అధ్యాయము దేవోక్తి అనగా యాకే కుమారుడైన ఆగూరు పలికిన మాటలు ఆ మనుష్యుడు ఈతియేలునకును ఉక్కాలునకును చెప్పిన మాట నిశ్చయముగా మనుష్యులలో నా వంటి పశుప్రాయుడు లేడు నరులకున్న వివేచన నాకు లేదు నేను జ్ఞానాభ్యాసము చేసుకున్నవాడను కాను పరిశుద్ధ దేవుణ్ణి గూర్చిన జ్ఞానము పొందలేదు ఆకాశమునకెక్కి కెక్కి మరలా దిగినవాడెవడు తన పిడికిళ్లతో గాలిని వాడెవడు బట్టలో మూటగట్టిన మూటగట్టినవాడెవడు భూమి యొక్క దిక్కులన్నిటినీ స్థాపించినవాడెవడు ఆయన పేరేమో ఆయన కుమారుని పేరేమో నీకు తెలిసియున్నదా దేవుని మాటలన్నీయు పుటము పెట్టబడినవే ఆయనను ఆశ్రయించువారికి ఆయన కేడెము ఆయన మాటలతో ఏమీ చేర్చకుము ఆయన నిన్ను గద్దించునేమో అప్పుడు నీవు అబద్ధికుడవగుదువు దేవా నేను నీతో రెండు మనవులు చేసుకొనుచున్నాను నేను చనిపోకముందు వాటిని నాకు అనుగ్రహింపు వ్యర్థమైన వాటిని అబద్ధములను నాకు దూరముగా నుంచుము పేదరికమునైనను ఐశ్వర్యమునైనను నాకు దయచేయకుము తగినంత ఆహారము నాకు అనుగ్రహింపు ఎక్కువైన ఎడల నేను కడుపు నిండిన వాడనై నిన్ను విసర్జించి ఎహోవా ఎవడని అందునేమో లేక బీదనై దొంగిలి నా దేవుని నామమును దూషింతునేమో దాసుని గూడ్చి వాని యజమానునితో కొండెములు చెప్పకుము వాడు నిన్ను శపించును ఒకవేళ నీవు శిక్షార్హుడవగుదువు తమ తండ్రిని శపించుచు తల్లిని దీవించని తరము కలదు తమ దృష్టికి తాము శుద్ధులై తమ మాలిన్యము నుండి కడగబడని వారి తరము కలదు కన్నులు నెత్తికి వచ్చిన వారి తరము కలదు వారి కనురెప్పలు ఎంత పైకెత్తబడి ఉన్నవి దేశంలో ఉండకుండా వారు దరిద్రులను మింగునట్లును మనుష్యులలో ఉండకుండా బీదలను నశింపజేయునట్లును ఖడ్గము వంటి పళ్ళును కత్తుల వంటి పళ్ళును గలవారి తరము కలదు జలగకు ఇమ్ము ఇమ్ము అను ఇద్దరు కలరు తృప్తిపడనివి మూడు కలవు చాలును అని పలుకనివి నాలుగు కలవు అవేవనగా పాతాలము కనని గర్భము నీరు చాలును అనని భూమి చాలును అనని అగ్ని తండ్రిని అపహసించి తల్లి మాట విననుల్లని వాని కన్ను లోయ కాకులు పీకును పక్షిరాజు పిల్లలు దానిని తినును నా బుద్ధికి మించినవి మూడు కలవు నేను గ్రహింపలేనివి నాలుగు కలవు అవేవనగా అంతరిక్షమున పక్షిరాజు జాడ బండమీద సర్పము జాడ నడి సముద్రమున ఓడనడుచు జాడ కన్యకతో పురుషుని జాడ జారిని యొక్క చర్యయును అట్టిదే అది తిని నోరు తుడుచుకొని నేను ఏ దోషము ఎరుగనను భూమిని వణికించినవి మూడు కలవు అది మోయలేనివి నాలుగు కలవు అవేవనగా రాజరికములకు వచ్చిన దాసుడు కడుపు నిండా అన్నము కలిగిన మూర్ఖుడు కంటకురాలై పెండి అయిన స్త్రీ యజమానురాలికి హక్కుదారురాలైన దాసి భూమి మీద చిన్నవి నాలుగు కలవు అయినను అవి మిక్కిలి జ్ఞానము గలవి చీమలు బలములేని జీవులు అయినను అవి వేసవిలో తమ ఆహారమును సిద్ధపరుచుకొను చిన్న కుందేళ్లు బలములేని జీవులు అయినను అవి పేటు సందులలో నివాసములు కల్పించుకొను మిడుతలకు రాజులేడు అయినను అవన్నీ పంక్తులు తీరి సాగిపోవును బల్లిని చేతితో నీవు పట్టుకొనగలవు అయినను రాజుల గృహములలో అది ఉండును డంబముగా నడుచినవి మూడు కలవు టీవీతో నడుచినవి నాలుగు కలవు అవేవనగా ఎల్ల మృగములలో పరాక్రమము గలదై ఎవనికైనా భయపడి వెనకకు తిరుగని సింహము శోనంగి కుక్క మేకపోతూ తన సైన్యమునకు ముందు నడుచుచున్న రాజు నీవు బుద్ధిహీనుడవై అతిశయపడి ఉండిన కీడు యోచించి ఉండిన ఎడల నీ చేతితో నోరు మూసుకొనుము పాలు తరచగా వెన్నపుట్టును ముక్కుపిండగా రక్తము వచ్చును కోపము రేపగా కలహము పుట్టును సామెతల గ్రంథము ముప్పై ఒకటవ అధ్యాయము రాజైన లెమూయేలు మాటలు అతని తల్లి అతనికి ఉపదేశించిన దేవోక్తి నా కుమారుడా నేనేమందును నేను కన్న కుమారుడా నేనేమందును నా మ్రొక్కులు మ్రొక్కి కనిన కుమారుడా నేనేమందును నీ బలమును స్త్రీలకియకుము రాజులను నశింపజేయు స్త్రీలతో సహవాసము చేయకుము ద్రాక్షారసము త్రాగుట రాజులకు తగదు లెమూయేలు అది రాజులకు తగదు శక్తి అధికారులకు తగదు త్రాగిన ఎడల వారు కట్టడలను మరతురు దీనుల కందరికీ అన్యాయము చేయుదురు ప్రాణము పోవుచున్నవానికి మద్యమునియ్యుడి మనోవ్యాకులము గలవారికి ద్రాక్షరసమునియుడి వారు త్రాగి తమ పేదరికము మరతురు తమ శ్రమను ఇక తలంచకుందురు మూగవారికి దిక్కులేని కందరికిని న్యాయము జరుగునట్లు నీ నోరు తెరువుము నీ నోరు తెరచి న్యాయముగా తీర్పు తీర్చుము దీనులకును శ్రమపడు వారికిని దరిద్రులకును న్యాయము జరిగింపుము గుణవతి అయిన భార్య దొరుకుట అరుదు అట్టిది ముత్యము కంటే అమూల్యమైనది ఆమె పెనిమిటి ఆమె అందు నమ్మిక ఉంచును అతని లాభప్రాప్తికి వెలితి కలుగదు ఆమె తాను బ్రతుకు దినములన్నీయూ అతనికి మేలు చేయును గాని కీడేమీయూ చేయదు ఆమె గొర్రెబొచ్చును అవిశ్యనారును వెతుకును తన చేతులారా వాటితో పనిచేయును వర్తకపు ఓడలు దూరము నుండి ఆహారము తెచ్చునట్లు ఆమె దూరము నుండి ఆహారము తెచ్చుకొను ఆమె చీకటితోనే లేచి తన ఇంటివారికి భోజనము సిద్ధపరచును తన పనికత్తెలకు బత్యము ఏర్పరచును ఆమె పొలమును చూచి దానిని తీసుకొను తాము కూడబెట్టిన ద్రవ్యము పెట్టి ద్రాక్ష తోట ఒకటి నాటించును ఆమె నడికట్టు చేత నడుము బలపరుచుకొని చేతులతో బలముగా పనిచేయును తన వ్యాపార లాభము అనుభవముచే తెలుసుకొను రాత్రి వేళ ఆమె దీపము ఆరిపోదు ఆమె పంటను చేత పట్టుకొను తన వ్రేయలతో కదురు పట్టుకొని వడుకును దీనులకు తన చెయ్యి చాపును దరిద్రులకు తన చేతులు చాపును తన ఇంటివారికి చలి తగులునని భయపడదు ఆమె ఇంటివారందరూ రక్తవర్ణ వస్త్రములు ధరించినవారు ఆమె పరుపులను సిద్ధపరుచుకొను ఆమె బట్టలు సన్నని నారబట్టలు రక్తవర్ణపు వస్త్రములు ఆమె పెనిమిటి దేశపు పెద్దలతో కూడా కూర్చుండును గవిని పేరుగొనిన పేరుగొనినవాడై ఆమె నారబట్టలు నేయించి అమ్మును నడికట్లను వర్తకులకు అమ్మును బలమును ఘనతయు ఆమెకు వస్త్రములు ఆమె రాబోవు కాలము విషయమై నిర్భయముగా ఉండును జ్ఞానము కలిగి తన నోరు తెరచును కృపగల ఉపదేశము ఆమె బోధించును ఆమె తన ఇంటివారి నడతలను బాగుగా కనిపెట్టును పని చేయకుండా ఆమె భోజనము చేయదు ఆమె కుమారులు లేచి ఆమెను ధన్యురాలందురు చాలామంది కుమార్తెలు పతివ్రత ధర్మమును అనుసరించి ఉన్నారు గాని వారందరినీ నీవు మించిన దానవు అని ఆమె పెనిమిటి ఆమెను పొగడును అందము మోసకరము సౌందర్యము వ్యర్థము యహోవయందు భయభక్తులు కలిగిన స్త్రీ కొనియాడబడును చేసిన పనిని బట్టి అట్టి దానికి ప్రతిఫలమియదగును గవనుల యొద్ ఆమె పనులు ఆమెను కొనియాడును